చలికాలం కదా జలుబు వచ్చేసింది. మా తాతని అడిగితే ఒరే పొట్టేలు కూర తెచ్చుకొని పులుసు వండుకొని తినరా తగ్గిపోద్దని చెప్పాడండి. అలాగే తెచ్చుకొని మా సంత నుంచి తెచ్చుకొని అందులో పొట్టేలు తలకాయలు కారం ఉప్పు పసుపు నూనె వేసి బాగా కలిపేశానండి. మెదడు భలేగా ఉందండి. ఆ తర్వాత ఉల్లిపాయలు ఎల్లుల్లిపాయలు అన్నీ కోసేసుకొని జీలకర్ర ధనియాలు మసాలా సామాన్లు అన్నీ కూడా సావుకారు కొట్టుకెళ్ళి తెచ్చినానండి. జాజికాయ జాపత్రి ఈ గసగసాలు ఇవన్నీ వేసుకొని వాటితో పాటు దాల్చిన చెక్క ఇవన్నీ మా కౌంటర్ని అడిగానండి. బాబు రే పొట్టేల మాసం పులుసు ఉండాలరా ఏం కావాలంటే మొత్తం ఇవన్నీ ఇచ్చానండి. మిరియాలు గసగసాలు ఇవన్నీ కూడా తెచ్చుకొని మిక్సీలో వేసి మెత్తగా నూరేసుకున్నానండి. ముందుగా ఎల్లుల్లిపాయలు అల్లం కొంచెం ఉల్లిపాయలు వేసుకొని మొత్తం మసాలాను నూరేసుకోవాలండి. ఇలా నూరేసుకోవాలంటే మీ ఇంట్లో కరెంట్ ఉండాలి కదండి. అవి ఎప్పుడు పడితే అప్పుడు కరెంట్ పోతూ ఉంటుందండి. అలా ఏం చేశాను, గుండ అయిపోతుందని ఏం చేయాలో అర్థం కాక అందులో కొంచెం నీళ్ళు వేసానండి. మా అవసరం చెప్పింది ఒరే నీళ్ళు వేయరా అప్పుడు ముద్ద బాగా వస్తాయి అన్నదండి. ఆ తర్వాత కొంచెం ఉల్లిపాయ మర్చిపోను ఉల్లిపాయ ముక్కలు ఆ మర్చిపోయిన ఉల్లిపాయ ముక్కలు కూడా వేసి ముద్ద చేసేసానండి. ఆ తర్వాత మా అమ్మమ్మ గారు ఇంటికి వెళ్ళి ఒక టమాటా పండు 2 పచ్చిమిరపకాయలు ఇవన్నీ తెచ్చుకున్నానండి. తెచ్చుకున్న తర్వాత మూకుడు ఉంది కదండి, ఇదే కుక్కర్ అండి. ఈ కుక్కర్లోనే నూనె వేసి బాగా వేపేసిన తర్వాత అందులో కొంచెం పచ్చిమిరపకాయలు ఉల్లిపాయలు ఉల్లిపాయలు వేసామా, ఉల్లిపాయలు వేసేసి కలిపి మాకండి. కొంచెం అలా ఇలా కలిపిన తర్వాత కరివేపాకు అది వేయండి. టమాటా ముక్కలు అవి ఇప్పుడు వేయమాకండి. ఇప్పుడు బాగా ఏపీలు అటు తిప్పాలి ఇటు తిప్పాలి అటు తిప్పాలి. ఓ గరిటెట్ వేపేసిన తర్వాత అందులో మిగిలిన టమాటా ముక్కలు కూడా వేసియండి. టమాటా ముక్కలు వేసిన తర్వాత మళ్ళా గరిటెట్ ఉత్తరానికి పడమడికి మొత్తం అన్నీ తిప్పండి. తిప్పిన తర్వాత ఇందాక నూరేసుకున్నాం కదండి మసాలా గుంజలు, ఆ మసాలా మొత్తం కూడా వేసేసి ఆ మొత్తం అంతా కూడాను ఆ గరిటతో అటు ఇటు తిప్పాలండి. అప్పుడు మన కారం ఉప్పు అన్నీ కలుపుకున్న ముక్కలు ఉన్నాయి కదండి, పొట్టేలు మా సబ్బాబా ఎంత బాగుందండి. ముక్కలు అవన్నీ వేసి బాగా కలపాలండి. మొత్తం అంతా కూడా మసాలా ముక్కకి అంటాలండి. ప్రతి మొక్క ముట్టుకొని చూసారు కనుక అలా చూడమాకండి, గడితో తెలిసిపోతుంది. అప్పుడు ఆ ముక్కలన్నీ అట్ట ఇట తిప్పేసిన తర్వాత కుక్కర్ మీద మూతెట్టి 1 నిమిషం అలా 2 నిమిషాలు చూడండి. చూసిన తర్వాత ఒకసారి మసాలా ఏమన్నా కలిపేసి అప్పుడు చింతపండు ఉండదు కదా, చింతపండు గుజ్జు చేసి మనాలండి. అది చేసి మొత్తం అది కూడా కలిపేసి కుక్కర్ మీద ఎట్టేయండి. ఈ కుక్కర్ ఎట్టేసిన తర్వాత చూశారు కదా అందులోని బిర్యానీ మర్చిపోయినండి అది కూడా వేసేసి తర్వాత కొత్తిమీరని ముక్కలు కింద చేసేసుకొని కలిపేసి ఆ కుక్కర్ ఎట్టేసి జాగ్రత్తగా 5 సార్లు సౌండ్ రావాలండి. అంటే 5 విజిల్ అంటారు కదా, అది రావాలండి. వచ్చేసిన తర్వాత అమ్మమ్మ నీళ్ళు చూసారు ఎట్ట తేలిందో. అప్పుడు మీరు కలపాలంటే ముందు మెదడు తీసి పక్కన ఎట్టేయండి, లేకపోతే మెదడు పని అయిపోతుంది. ఆ తర్వాత ఈ ముక్కలు ఇవన్నీ కలుపుకొని మీకు స్టవ్ వెలిగించుకొని ఇప్పుడు కానీ వెలిగించారు, ముందు కూడా వెలిగించామండి. ఇప్పుడు మళ్ళీ ఆపేసాం కదా, కుక్కర్ చల్లారే అంతవరకు స్టవ్ ఆపేమండి. ఇప్పుడు కొంచెం ఉప్పు వేసేసుకొని ఏదైనా మీకు ఇంకా ఉప్పు ఎక్కువ తినాలనుకుంటే ఉప్పు ఎక్కువ వేసుకోండి. తొక్కులు బీపీలు అవి ఉంటే కొంత ఉప్పు అయితే తక్కువ వేసుకోండి. ఆ తర్వాత బాగా చూసారు ఎంత బాగా బుడగలు వస్తున్నాయో. సలహా చెప్పిన మా తాత కోసం ఒక లైక్ చెయ్యండి, వండిని నా కోసం షేర్ చెయ్యండి. అది పొట్టేలు తలక ఇచ్చిన పొట్టేల కోసం సబ్స్క్రైబ్ చేయండి ప్లీజ్, మర్చిపోకండి.